ނޫ ކަނޑާ ޖަޒީރާތަކާއެކީ، ނޫ ކަނޑާ ޖަޒީރާތަކާއެކީ، ދިއްލެނީ މި ނޫރޭ. ޖަޒީރާ ދިރިއުޅުން. ދިވެހިރާއްޖެ ގުދުރަތުން އުފައްދަވާފައިވާނީ ޖަޒީރާވަންތަ ސިފަޔަށް. ޖަޒީރާވަންތަ ސިފަޔަށް ރާއްޖެ ހިންގޭނީ ލާމަރުކަޒީ ނިޒާމަކުން. އެމްޑީޕީން ދިވެހިރާއްޖެއަށް ލާމަރުކަޒީ ނިޒާމެއް ތައާރަފް ކުރީ މި ސަބަބަށްޓަކައި. އެމްޑީޕީން 2018 ވަނަ އަހަރަށް މި ނުކުންނަނީ ގަޑުބަޑުކޮށްލާފައިވާ ލާމަރުކަޒީ ނިޒާމް ފުރިހަމަ ކުރަން، ލާމަރުކަޒީ ސިފަޔާ އަދި ޖަޒީރާވަންތަ ސިފަ ނުގެއްލޭ ގޮތަށް، ފުރިހަމަ ލާމަރުކަޒީ ނިޒާމެއް ރާއްޖޭގަ ހިންގޭނެ ގޮތަށް ލާމަރުކަޒީ ގާނޫނު ބަދަލު ކުރެވޭނެ. އެމްޑީޕީގެ ޖަޒީރާ ރާއްޖޭގަ ކޮންމެ ރަށެއްގެ ހޭފަށުން އެތެރޭގަވާ ފަރާއި، ފަޅާއި، މޫދާއި، ބިމާއި، އަދި އެތަންތަނުގަވާ ހުރިހާ ވަސީލަތްތަކެއް އެ ރަށުގެ ބައެއްގެ ގޮތުގަ ކަނޑައަޅާ ދެވި އެ ރަށަށް ވަގުފްކޮށްދެވޭނެ. ކޮންމެ އަތޮޅެއްގެ އަތޮޅު ދުނިން އެތެރޭގަވާ ރަށްތަކާއި، ފަޅުރަށްތަކާއި، ފިނޮޅުތަކާއި، މި އެންމެހާ ވަސީލަތްތަކުގެ ގުދުރަތީ ފައިދާ ސީދާ އަތޮޅަށް ހޯދާދެވޭނެ. ރަށު ތަރައްގީގެ ކަންކަން ހިންގާ ވިލަރެސް ކުރުމުގެ ހުރިހާ އިޚްތިޔާރަކާއި ބާރެއް ރަށު ކައުންސިލަށް ދޫކޮށްލެވޭނެ. ސަރުކާރުގެ މިނިސްޓްރީތަކުން ރަށުގަ ހިންގާ މަޝްރޫއުތައް ހިންގުމުގެ ބާރުވެރިކަން ރަށު ކައުންސިލަށް ހޯދާދެވި، މިނިވަން އަދި ގާބިލް އަދި ގަދަރުހުރި ކައުންސިލްތަކެއް ރާއްޖޭގަ އުފެއްދޭނެ. ކައުންސިލްތަކަށް މާލީ މިނިވަންކަން ހޯދާދެވޭނެ. އިޤްތިޞާދީ ހަރަކާތްތައް ހިންގުމުގެ ހުރިހާ ފުރުސަތުތަކެއް ތަނަވަސްކޮށްދެވޭނެ. މާ ހަމަޖެހޭ ޖަޒީރާ އުޅުމެއް ހޯދާދެވޭނެ. ރާއްޖެއަށް މި މަގުން މާ އާރުލާ ތަރައްގީއެއް ހޯދާދެވޭނެ. ނޫ އިޤްތިޞާދު. ފިޠުރަތުގެ އުސޫލުން ދިވެހިރާއްޖެ އުފެދިފައިވަނީ ޖަޒީރާ ރަށްތަކުގެ މައްޗަށް. އެމްޑީޕީން ހުށަހަޅާ ޖަޒީރާ ރާއްޖޭގެ އިޤްތިޞާދު ބިނާވެފައިވަނީ ވަށައިގެން މިވާ ތިމާވެއްޓަށް. އެއީ ނޫ އިޤްތިޞާދު. މި އިޤްތިޞާދުގަ ޖީބަށް ވަންނަ އަދަދު އިތުރުކުރެވޭނެ. ތަކެތީގެ އަގު އަތްފޯރާ ފަށަށް ގެނެވޭނެ. މި ޖަޒީރާ ރާއްޖޭގެ ކޮންމެ މީހަކު އުފައްދާ ތަކެތީގެ އަގު މަތިކުރެވޭނެ ގޮތްތަކެއް ހޯދަދެވޭނެ. ސަރުކާރުގެ ވިޔަފާރި ކުޑަކޮށް، ސަރުކާރު ކުންފުނިތަކުގެ އިސްރާފު މަދުކޮށް، އާއްމު ވިޔަފާރިވެރިންގެ ފައިދާ އިތުރުކުރަން އާ ގޮތްތައް ހޯދަދެވޭނެ. ރާއްޖޭން އެތެރެކުރެވޭ ތިމާވެއްޓަށް ގެއްލުން ލިބޭ ފަދަ ތަކެތި، ޕްލާސްޓިކް ފަދަ ތަކެތި އެތެރެކުރުން މަދުކުރެވޭނެ. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އުފެދޭ ކުންޏަކީ އެއިން އިޤްތިޞާދީ މަންފާއެއް ލިބޭ ތަކެތި ކަމުގަ ހެދިގެންދާނެ. މަސްވެރިން ބާނާ މަހަށް ހަމަ އަގު ލިބޭނެ އިތުރު ގޮތްތައް ހޯދަދެވޭނެ. ގޭދޮށު މަސް ފެކްޓްރީ ތައާރަފް ކުރެވޭނެ. މަސްވެރިޔާ ޖީބަށް ސީދާ ޑޮލަރު ވަންނަ ގޮތް ހޯދަދެވޭނެ. ފަޚުރުވެރި އާއިލާ. ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން ދެކޭން ބޭނުމީ، އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ބިނާކުރާނީ ވެސް ފަޚުރުވެރި ދިވެހި އާއިލާއެއް. އަމިއްލަ ހަލާލު މަސައްކަތުން، އަމިއްލައަށް ހުރި ހުނަރަކުން މަސައްކަތްކޮށްގެން، ހަލާލު އާމްދަނީ ހޯދައިގެން، ނަޒާހަތްތެރިކަމާއެކު، ގަދަރުވެރިކަމާއެކީގަ އުޅޭ ދިވެހި ފަޚުރުވެރި އާއިލާއެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ބިނާކުރާނީ. ގޭތެރޭގެ ހަރަދުތައް ބަލަހައްޓާފަ، އަދި ފަހަށްވެސް ރައްކާކޮށްފަ. އީދު ޗުއްޓީގަ ގެސްޓް ހައުސްއަކަށް ގޮސްލާ، ހަފްތާ ބަންދުގަ ޕިކްނިކަށް ގޮސްލާ އުޅެވޭ ވަރުގެ އުފާވެރި ދިވެހި އާއިލާއެއް. ޖަޒީރާ ދިވެހި ރާއްޖޭގަ އާއިލާތަކުގަ ކޮންމެ މީހަކީ ވެސް، އަންހެން ފިރިހެން ކުޑަބޮޑު ކޮންމެ މީހަކީ ވެސް ވިސްނުން ހިންގާ ގޮތުގަޔާއި ފިކުރުގަ ވަރަށް މިނިވަންކަމާއެކީގަ އުޅެވޭނެ މީހެއް. ޚިޔާލާ، އަމަލާ، ފިކުރުގަ މިނިވަންކަމާއެކީގަ ދެމިހުންނާނެ މީހެއް. މާތް ﷲ ފިޔަވާ ފަހަތަށް ޖެހޭނެ، މާތް ﷲ ފިޔަވާ ޖެހިލުންވާނެ، މާތް ﷲ ފިޔަވާ ދަރަނިވެރިވާނެ ފަރާތެއް ނެތް ފަޚުރުވެރި ދިވެހި އާއިލާއެއް. ވަރަށް ދުޅަހެޔޮ ސިއްހަތެއްގަ އިރާދަކުރެއްވިޔާ ދެމިހުންނާނެ ދިވެހި އާއިލާއެއް. ޖަޒީރާ ދިވެހި އާއިލާގަ ކުޑަކުދިންނަކީ ސްކޫލަށް ދާހިތުން ދާ ކުދިންތަކެއް. ޖަޒީރާ އާއިލާގަ ކޮންމެ މީހަކީ ވެސް އަންހެން، ފިރިހެން، ކުޑަބޮޑު ކޮންމެ މީހަކީ ވެސް ދުޅަހެޔޮ ސިއްހަތެއްގަ އިރާދަކުރެއްވިޔާ ދެމިހުންނާނެ މީހެއް. ޖަޒީރާ ދިވެހިރާއްޖޭގަ އެ ފަޚުރުވެރި އާއިލާއަކީ އަންހެނުންނަށް ނުހަނު އިޙްތިރާމް ކުރާނެ އާއިލާއެއް. ގޭތެރޭގަ އަންހެނުން އެކުރާ ބުރަ މަސައްކަތް، ގިނަ ފަހަރަށް އެއްވެސް އުޖޫރައެއް ނެތި އެކުރާ ބުރަ މަސައްކަތް ފުރިހަމަކަމާއެކީގަ ބަލައިގަންނާނެ ފަޚުރުވެރި ދިވެހި އާއިލާއެއް. މިންތީގެ ހަމަހަމަކަމާއި، މިންތީގެ އިޙްތިރާމް ގެންގުޅޭނެ އާއިލާއެއް. މީ އަޅުގަނޑުމެން ދެކެން ބޭނުންވާ ޖަޒީރާ އާއިލާއަކީ. މީ ޖަޒީރާ ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން ހުށައަޅާނެ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ބިނާކުރާނެ ފަޚުރުވެރި ދިވެހި އާއިލާއަކީ. މި އާއިލާގެ ވަށައިގެން އުޅޭނީ ހަމަ މިކަހަލަ އެހެން އާއިލާތަކެއް. އަވަށްޓެރިންނަކީ ވެސް މިފަދަ ފަޚުރުވެރި، ގަދަރުވެރި، ނަޒާހަތްތެރި އަވަށްޓެރިން. ވަށައިގެން އުޅޭނީ އަމިއްލަ އާއިލާގެ އެއްކޮށް އުޅެބޮޑުވި މީހުން. މީ އަޅުގަނޑުމެން ހުށައަޅާ މި ޖަޒީރާ ދިވެހި އާއިލާއަކީ. އޯގާތެރި ސަރުކާރު. ޖަޒީރާ ވެރިކަމަކީ އޯގާތެރި ސަރުކާރަކުން ކުރާ ހެޔޮ ވެރިކަމެއް. ޖަޒީރާ ވެރިކަމެއްގަ އިޖްތިމާޢީ ރައްކާތެރިކަން ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ކަށަވަރުވެފަ އޮންނާނެ. ދިވެހި ރައްޔިތުންނަށް ހަމަހަމަކަމާއެކު ކަންތައްތައް ކުރެވޭނެ. އެއީ ސިޔާސީ ކަންކަމުގަ ކަމުގަ ވިޔަސް، އެއީ އިޖްތިމާޢީ ކަންތައް ކަމުގަ ވިޔަސް، އެއީ ވިޔަފާރި ކަންތައް ކަމުގަ ވިޔަސް، ހުރިހާ އެންމެނަށް ހަމަހަމަ ފުރުސަތުތަކެއް ލިބިގެންދާނެ. ހަމަހަމަ ފުރުސަތުތަކެއް ލިބުމުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މެދުގަ، ޖަޒީރާގެ ރައްޔިތުންގެ މެދުގަ އުފާ ފާގަތިކަން އަށަގަންނަމުންދާނެ. އަދި ގިނަ ދުވަހަށް އެއް މަސައްކަތެއްގެ، މިސާލަކަށް މަސްވެރިކަން، އެހެން ކޮށްފަ ތިބޭ މަސްވެރިންނަށް އެމީހުން އެ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، ދައުލަތުގެ ފަރާތުން އެމީހުންނަށް ޕެންޝަނެއް ދޭނެ. މައިމީހާ ކުއްޖެއް ބަނޑުގަ ގަރުބަ ގަތީއްސުރެ އެ ކުއްޖާގެ ހާލު އަހުވާލު ބަލަމުންދާނެ. ކުއްޖަކު އެ ކުއްޖާ ދުނިޔެއަށް އުފަންވާ ދުވަހު އެ ކުއްޖާޔަށް ޖަޒީރާ ވެރިކަމުގެ ފަރާތުން ހަދިޔާއެއް ދޭ. ކުޑަ ފޮއްޓެއް ގެންގޮސްދޭ. މި ފޮށި ހުޅުވާލާއިރު، އޭގަ ވާނީ އެ ލޯބި ދަރިފުޅަށް އެ ވަގުތަށް ބޭނުންވާ ސާމާނު. މަންމަޔަށް އެ ވަޒީފާ އަދާކުރާ މައެއްކަމަށް ވާނަމަ، 6 މަސް ދުވަހުގެ ޗުއްޓީ ލިބޭނެ މުސާރައާ. އެ ބައްޕަޔަށް 1 މަސް ދުވަހުގެ ޗުއްޓީ ލިބޭނެ މުސާރައާ. ޖަޒީރާ ވެރިކަމުގެ ފަރާތުން ރައްޔިތުންގެ ގާތަށް އަބަދުވެސް ދާނެ. ރައްޔިތުންގެ ހާލު އަބަދުވެސް ބަލާނެ. މި ވެރިކަމުގަ ރައްޔިތުންނަށް ކަށަވަރުވާނެ، ރައްޔިތުން އެކަނި ނޫންކަން ތިބީ، ރައްޔިތުން ބަލަހައްޓަން ބޮޑު ޖަޒީރާ ސަރުކާރެއް އެބައޮތްކަން. އިންސާފް. މިއަދުގެ ދެބަސް ނުވެވޭނެ ސިޔާސީ ހަގީގަތަކީ، އެއްވެސް ސިޔާސީ ޕާޓީއަކުން، އަދި ސިޔާސީ ޕާޓީ ކީއްކުރަންތޯ އަމިއްލައަށް ވާދަކުރާ ރިޔާސީ ކެންޑިޑޭޓު ކަމުގަ ވީ ނަމަވެސް، ރިޔާސީ އިންތިޚާބުގަ ސިޔާސީ ޕާޓީތަކުން ބޭނުންވާ އެ ޕާޓީގެ އެންމެ ތާއީދު ބޮޑު އެ ޕާޓީތަކުގެ ޕްރައިމަރީތަކުން ނެރޭ ކެންޑިޑޭޓަކަށް ވާދަކުރެވޭނެ ދޮރު މިއަދުގެ ސަރުކާރު މިވަނީ ބަންދުކޮށްފަ، ޣައިރު ގާނޫނީ ގޮތުން ބަންދުކޮށްފަ. އެ ފުރުސަތެއް ނެތް. މި ފުރުސަތު ހޯދުމަށްޓަކާ މި ހައްގު ކޮންމެ ސިޔާސީ ޕާޓީއަކަށް ވެސް އަދި އަމިއްލަ ވާދަކުރާ ކެންޑިޑޭޓަކަށް ވެސް ލިބުމަށްޓަކާ އެއްބައިވަންތަކަމުގެ އިންތިގާލީ ސަރުކާރެއް އެބަ ބޭނުންވޭ. 60 އަހަރު ދުވަހަށް ދެމިގެންވާ ސަރުކާރަކަށް މި ސަރުކާރު ވާންޖެހޭނެ ކަމަށް އެމްޑީޕީން ގަބޫލުކުރަން. މިދެންނެވި 60 އަހަރަކީ ރައްޔިތުން އިތުބާރު ކުރުވަނިވި މުއައްސަސާތަކެއް ބިނާވެގެންދާނެ 60 އަހަރު ކަމުގަ ހަދާނަން. ހަމަ އެއާއެކުގަ ގިނަ ސިޔާސީ ޕާޓީތައް އެކުލެވޭ ކޯލިޝަންތަކަށް ގާނޫނީ ހައިސިއްޔަތު ލިބިގެންދާނެ. ހަމަ އެފަދައިން ރައްޔިތުންނާ ދެކޮޅުވެރި، ރައްޔިތުން ނުރުހޭ ވެރިކަންތައް ދެމިގެން، ގިނަ އަހަރުތަކަށް ދެމިގެން ނުދާނެ ގޮތަށް އޮމާންކަމާއެކުގަ ސިޔާސީ ހަމަޖެހުން ނުގެއްލޭނެ ގޮތަށް، ގާނޫނާ އެއްގޮތަށް ރައްޔިތުންގެ މަޖިލިސްގެ ތެރެއިން އެ ވެރިކަމެއް ބަދަލު ކުރެވޭނެ ގޮތަށް ގާނޫނު އަސާސީއަށް ބަދަލު ގެނެވިގެން ދާނެ. ވާދަވެރި ސިޔާސީ ނިޒާމެއް ދިވެހިން އިހްތިޔާރު ކުރީ، އަދާވަތްތެރި ނިޒާމެއް ބޭނުން ނުވާތީ. ތިން ބާރު ވަކިވެފައިވާ ނިޒާމެއް އިހްތިޔާރު ކުރީ، އެއް ބާރު އަނެއް ބާރުގެ މައްޗަށް ގަދަވެގަންނަން ދިވެހިން ބޭނުން ނުވާތީ. ޒަމާނުއްސުރެ ދިވެހިން ދެކެމުން އަންނަ ހުވަފެނަކީ އިންސާފް ގާއިމްވާނެ ދުވަހެއް. ޖަޒީރާ ވެރިކަމެއްގަ އެއްވެސް ހަމައެއް ނެތި ބޭއިންސާފުން ކޮށްފަ ހުރި ކަންތައްތައް ހޯދާ، އެފަދަ ކަންތައްތަކަކީ ދިވެހި މުޖްތަމައު ބަލައި ނުގަންނާނެ ކަންކަންކަން ކަށަވަރުކޮށް، އަދި އިންސާފް ހޯދައިދިނުމަށްޓަކާ އަވަސް ފިޔަވަޅުތަކެއް އެޅޭނެ. އެ ފިޔަވަޅުތަކުގެ ތެރޭގަ އެ ކަންތައްތަކުގެ ހަގީގަތް ހޯދާ ހާމަކޮށް، ބަދަލު ލިބިދޭންޖެހޭ ފަރާތްތަކަށް ބަދަލު ލިބިދީ، ބަދަލު ހޯދައިދީ، މުދާ ހިފަހައްޓަންޖެހޭ ހާލަތްތަކުގަ މުދާ ހިފަހައްޓާ، އަދި ޖިނާއީ ދައުވާ ކުރަންޖެހޭ ހާލަތްތަކުގަ ޖިނާއީ ދައުވާ ކުރާނެ. އިންސާފް ލިބުމާ، އިންސާފް ލިބޭތަން ފެނުން އެއީ އަދުލު އިންސާފް ގާއިމް ކުރުމުގެ އެންމެ އަސާސީ އެއް އުންސުރު. ފަނޑިޔާރުގެތަކުން ނުކުންނަ ހުކުންތަކަކީ ރައްޔިތުން ބަލައިގަންނަ އެއްޗަކަށް ވާންޖެހޭ އެބަ. ފަންނީ ތަޖްރިބާކާރުންގެ ގޮތުގަ ޓީޗަރުންނާ، ޑޮކްޓަރުންނާ، އިންޖީނިއަރުން މަސައްކަތް ކުރާހެން، ފަނޑިޔާރުގޭގަ ތަޖްރިބާކާރު ރާއްޖޭން ބޭރުގެ ފަނޑިޔާރުން ހަރަކާތްތެރިވުމަކީ ރައްޔިތުންގެ އިތުބާރު ފަނޑިޔާރުގެ މައްޗަށް ގެނެއުމަށް ކޮންމެހެން މުހިއްމު ކަމެއް. އެމްޑީޕީގެ ވެރިކަމެއްގަ ފަނޑިޔާރުގެއަކީ ރައްޔިތުންގެ އިތުބާރު ހިފޭ ތަނަކަށް ހެދުމަށްޓަކާ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ދައުރު 3 އަހަރު ދުވަހަށް ކުޑަކުރެވޭނެ. ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ މެމްބަރުންގެ ތެރޭގަ ފަނޑިޔާރުންނާ މަގާމުގެ ހައިސިއްޔަތުން ވަޑައިގަންނަވާ ބޭބޭފުޅުން ތިއްބެވުމުގެ ބަދަލުގަ ތައުލީމީ ދިވެހި ރައްޔިތުން އައްޔަން ކުރެވިގެން ދާނެ. އަދި ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން ސުޕްރީމް ކޯޓުގެ ހިޔާޒަތުގެ ދަށުން ވަކިކޮށް، ގާނޫނަކުން ބާރު ލިބިގެން ބާ ކައުންސިލެއް ގާއިމްކޮށް، މާލީ ތަނަވަސްކަން ނެތް މީހުންނަށް ގާނޫނީ ވަކީލުންގެ އެހީތެރިކަން ހޯދައިދިނުމަށްޓަކާ ޕަބްލިކް ޑިފެންޑަރސް އޮފީހެއް ވެސް ގާއިމް ކުރެވޭނެ. ނޫކަނޑާ ޖަޒީރާތަކާއެކީ، ނޫކަނޑާ ޖަޒީރާތަކާއެކީ، ދިއްލެނީ މި ނޫރޭ އުއްމީދު ނުވާ ހިތް.